హాయ్ ఫ్రెండ్స్, విక్స్ తీసుకుందని చెప్పి మెడికల్ షాప్ పోయాను. ఆడ ఒక పెద్ద ఆయన 40+ ఉంటుంది. ఆయన తలనొప్పి అని చెప్పి, కండరాల నొప్పి అని చెప్పి, మెడ నొప్పి అని చెప్పి, కాలు నొప్పులు అని చెప్పి ఈ విధంగా ట్యాబ్లెట్లు అడుగుతూ ఉన్నాడు. ఒకే మనిషికి ఇన్ని రోగాలు. ఆయన 7 ట్యాబ్లెట్లు ఇచ్చాడు. తినక ముందు, తిన్న తర్వాత, పనుకునేటప్పుడు, మధ్యాహ్నం ఈ విధంగా అని చెప్పి. దీనికి ఇవన్నీ ఏం యూజ్ చేయబాకండి. ఒకే ఒక సొల్యూషన్ దీనికి. చూడండి, ప్యూర్ నువ్వుల నూనె తీసుకోండి. నువ్వుల నూనె పడగడుపున 2 స్పూన్లు ఈ విధంగా డే బై డే పాటించండి. ఎంత బాగుంటుందంటే, మీకు మెయిన్ ఏరా అంటే పక్షవాతం వచ్చే లక్షణాలు ఉన్నా కూడా దీంతో మటుమాటం అయిపోతుంది. యూజ్ చేయండి. ఈ 40+ అనే కాదు, 20+ వాళ్ళు కూడా ఇది యూజ్ చేయండి. మీకు ఏ రోగాలు రావు, హెల్తీగా ఉంటారు, కండరాలు అంతా బాగుంటాయి. ఇది పాటిద్దాం, మన ఒంటిని మనం రక్షించుకుందాం.